真实的韩国欧巴，光开门冰箱身材如何维持练出来？ 你好，张宇硕. 이렇게 좋은 몸을 유지할 수 있는 방법. 몸짱 남자? 뭐야? 双开门冰箱. 그렇게 생긴 사람이. 와, 이거는 슈가. 노 슈가. 이것도 제로. 밀키스. 오. 6시 반에 일어나서 이거 먹고 바로 7시에 크로스핏. 저녁에는 8시부터 한 9시 반? 미치고 싶다 할 때 먹는 거. 이거 헬창들이 많이 먹어. 근데 이렇게 많이 먹으면 좀 뭐 부작용 있는 거 아니야? 간이 좀 안 좋아질 수 있다 하더라고. 간 영양제도 먹지. 아이템. 광부야 추루 줄까?